الحمد لله رب العالمين، والصلاة والسلام على رسول الله وبعد. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކުރައްވަނީ، كلكم راع وكلكم مسؤول عن رعيته. ނަބަވީ އިރުޝާދުގެ އެއްބައި. ކޮންމެ މީހަކީ މަސްއޫލިއްޔަތެއް އުފުލަން ޖެހޭނެ މީހެކޭ. އެމީހަކަށް އުފުލަން ޖެހުނު މަސްއޫލިއްޔަތަކާ މެދު މާދަމާ ސުވާލު ކުރެވޭނެ މީހެކޭ. މުޖުތަމަޢެއް ބިނާވެގެން ދާއިރުގަ ޢާއިލާތަކާ، އެ މުޖުތަމަޢުގެ އަފްރާދުންނާ، އަދި އެ ޤައުމުގެ ރައްޔިތުންނާ މި ހުރިހާ އެންމެންނަށް މަސްލަހަތާ އަދި ފައިދާއެއް ވެގެން މިއަންނަނީ ބަޔަކު މީހުން އެންމެ ފުރިހަމަ ގޮތުގަ އެމީހުންގެ މަސްއޫލިއްޔަތު އަދާކޮށްގެން. އެހެން ނޫންނަމަ، އެ މުޖުތަމަޢަށް އަންނަންޖެހޭ ހަމަޖެހުމެއް، އެ ބައެއްގެ ފަރާތުން ލިބެންޖެހޭ ފައިދާއެއް އެ މުޖުތަމަޢަކަށް ނުލިބޭނެ. ތެދެއްމެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކުރައްވާފަވޭ، لا يأتي عام إلا والذي بعده أشر منه. އެއްވެސް އަހަރެއް ނާންނާނެ، ކުރިން އައި އަހަރެއްވުރެ ފަހުން ޖެހިގެން އަންނަ އަހަރުގެ ނުބައިކަން އިތުރު ނުވާ. މި ޤަވާޢިދުގެ ދަށުން މި ކާއިނާތު ހިނގަމުން ދަނީ. އެހެން ނަމަވެސް، މަސްއޫލިއްޔަތު އުފުލަން ތިބޭ މީހުންގެ މަސްއޫލިއްޔަތުން ނޫނީވެއްޖިއްޔާ އެބަޔަކު އަދާކުރަން ޖެހޭ ޒިންމާ ފުރިހަމައިން އަދާކޮށްފި ނަމަ، މި މުޖުތަމަޢަށް އަންނަ ފަސާދަޔާ ނޭއްގާނީ އެންމެހާ ކަންތައްތަކެއް ލުއިކުރެވޭނެ، ކުޑަކުރެވޭނެ. އެހެންކަމުން ނަބަވީ އިރުޝާދުގެ ގޮތަށް ބަޔާން ކުރައްވާފަ ވަނީ. މި އިރުޝާދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް އާއްމު ގޮތެއްގަ މިންބަރުތަކުންނާ، ދަރުސްތަކުންނާ، ޓީވީތަކުންނާ، ރޭޑިއޯތަކުންނާ، އަދިވެސް ސޯޝަލް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުންނާ، ޕްލެޓްފޯމްތަކުން އަޑުއިވޭ ޙަދީޘް. ވަރަށް އާދައިގެ ޙަދީޘް އެގޮތުން މީހުން ނަންގަވާ ޙަދީޘް. އެހެން ނަމަވެސް، މީގެން މިދޭ މެސެޖް ވަރަށް ފުރިހަމަ، ވަރަށް ބޮޑު އެއްޗެއް ނަބިޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވި. މި މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން ނުނަގައިފި ނަމަ، އަޅުގަނޑުމެންގެ ޖީލު ފަނާވެ ނެތި ހިނގައިދާނެ. އަޅުގަނޑު މިސާލަކަށް ބަލަމާ ހިންގަވާ، އޮފީހެއްގެ މަސައްކަތް ކުރާ މީހަކު، ނޫނީވެއްޖިއްޔާ މުދައްރިސަކު، ނޫނީވެއްޖިއްޔާ އާއްމު ވަޒީފާގަ މަސައްކަތް ކުރާ ބޭފުޅަކު، އެބޭފުޅަކަށް އަދާކުރަންޖެހޭ ޒިންމާ ފުރިހަމަ ގޮތުގަ އަދާ ނުކޮށްފި ނަމަ، މުދައްރިސެއްގެ ފަރާތުން ދަރިވަރުންނަށް އެންމެ އެކަށޭނެ ގޮތުގަ ފައިދާއެއް ނުކުރާ. އޮފީހެއްގަ ޚިދުމަތް ދޭން އިންނަ މީހެއްގެ ފަރާތުން އާއްމު ރައްޔިތުންނަށް ފައިދާ ނުކުރާ. އެހެން ކަމުން އަޅުގަނޑުމެން ހުރިހާ އެންމެންވެސް މަސްއޫލިއްޔަތު އަދާ ކުރުމުގަ ގެންގުޅެންޖެހޭ ޤަވާޢިދެއް އެބަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فاتقوا الله ما استطعتم. ފަހެ ތިޔަބައިމީހުންނަށް ކުޅަދާނަކަން ލިބުނު މިންވަރަކުން ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވާށި. އެހެންވީމަ މި އާއްމު ޤަވާޢިދު އަޅުގަނޑުމެން ދިރިއުޅުމުގަ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގަ އަޅުގަނޑުމެން ގެންގުޅިއްޖެ ނަމަ، މި މުޖުތަމަޢު އުޖާލާކަމާ، އަޅުގަނޑުމެންގެ ފަރާތުން އެތައް ބަޔަކަށް ފައިދާ ލިބި، މުޅި މުޖުތަމަޢު އިޞްލާޙުވެގެން ދާނެކަން ކަށަވަރު. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.